ދެން ރޯނެ ކަމެއް ނެތް. މަށަށް އޭރުވެސް އެނގޭ އަބީރު ހަދާނީ ތިޔަހެންކަން. އޭނައަކީ އެއްވެސް މީހެއްގެ މައްޗަކަށް ރަޙްމެއް ހަމްދަރްދީއެއް ހުރި މީހެއް ނޫނޭ. ރަނގަޅަށްވިއްޔާ މިހާރު ހުންނާނީ އެހެން ކޮންމެސް އަންހެނަކު ހޯދާފަ. ނޫންނަމަ ދަރިފުޅަށް ތިހެން ހަދާކަށް ނުކެރޭނެއެއްނު. އެހެން ވީމޭ މަންމައަށް އޭރުވެސް އޭނައާ އިންނަން ގަބޫލު ނުވެވުނީ ދަރިފުޅާ. ތިހެން ނުބުނޭ މަންމާ. ކޮންމެސް މީހަކު ދޭތެރެ ޖެއްސީ. އެހެން ނޫންނަމަ އޭނަވެސް އެވަރެއް ނުކުރާނެ. މަންމާ، އަބީރުއަށް ވިސްނާދީ. ނޫނޭ ދަރިފުޅާ، ތީ މުޅިން ބޭކާރު ކަމެއް. މަ އޭނަގެ ދަށު ވާނެތަ؟ މަ އެއަށްވުރެ ފޫހިވާ މީހަކު ނެތް. އެހެންވީރު ދަރިފުޅާ، ތިހެންނަ އޭނަ ވަރިކުރީތަ؟ ނޫން މަންމާ. ދަރިފުޅާ، ދެރަވާނެ ކަމެއް ނެތް. މިގޭގަ ދަރިފުޅަށް ދަތިވާނެ އެއްވެސް ކަމެއް ނޯންނާނެ. އެކަމަކު މަންމާ، މަގޭ ކުދިން. ދަރިފުޅާ މެދު ރަޙްމު ނުކުރި މީހެއްގެ ކުދިންނެއް ވެސް ބަލާނެ ކަމެއް ނެތް. މަންމާ، ތިހެން ނުބުނޭ. މަންމާ، އަހަރެން މިވަގުތު އެކަނި އިނިޔަދީ މަންމާ. މަންމަ މިބުނަނީ އެކަނި އިނދެގެން ތި ޚިޔާލުކޮށްފަ ރޯނެ ކަމެއް ނެތޭ. މަންމައަށް ދަރިފުޅު ގެންގުޅެވިދާނެ މަންމަގެ ލޮލުގެ އެސްފިޔަ މަތީގަ ބާންދާގެން ވެސް. މަންމަ އަންނަ ކޮޓަރި ތައްޔާރުކޮށްފަ އިރުކޮޅަކުން އާދޭ އިނގޭ. ނުރޭ. ދެން ރީއްޗަށް އަވަހަށް ކާލަބަލަ. އެހެން ނަހަދާ. މަންމާ. ކާލާގެން މަންމަ ކާރިއަށް ދާނެ. އެހެން ނަހަދާ އަވަހަށް ކާލަ. މަންމާ ތުންކޮޅުނި. ނުކާނަން މަންމަ ކާރިއަށް ދާން. ކާލީމަ ދާނެ މަންމަ ކާރިއަށް ގޮވާލަ. އަވަހަށް ކާލަ. އޭރު މަންމަ ގެނެސްދޭނަމޭ. ބަލަ ކޮއްކޮ މިއޮއް ކަނީނު. ބަލަ. އެއޮއް ކާލީނު ކޮއްކޮ، ކޮއްކޮ ކިޔާ ބަސްއަހާ. ކިހިނެއް ވަނީ؟ ބޮޑާ ހާކަނީ ކާންވެގެން. އާދެ ޝައިޚް، ބޮޑު ކުއްޖާ ވާނެ ބަސްއަހަން. އަވަހަށް ކާލަ. ދަބަ. ޝަރީފާ މީހުންނަށް ރަނގަޅަށް ކާންދޭތި އިނގޭ. ލައްބަ. ފަހުން، ފަހުން އިނގޭ. އެ ކޮއްކޮވެސް ކަނީނު ދޯ؟ ކާލާ އިނގޭ ދެބެން. ކޮއްކޮ މިއާއެކު ބަސްއަހައޭ. އާދެ، ކޮއްކޮ މިއޮއް ކަނީނު. ބަލަ. އެއޮއް ކާލީނު ކޮއްކޮ، ކޮއްކޮ ކިޔާ ބަސްއަހާ. ތަޤްދީރުގާ ޙާލަތު ހުރޭ މި ދެލޯ ހިތާމަ ލިބޭ އުފާ ދީފާ ނެތޭ ދުނިޔެ ވަފާތެރި. I was built to last with the webs I'm weaving. I could change the past with all I'm achieving. Got my foot on the gas, never stop competing. If you break like glass, then this life's gonna eat. I wanna be the best in the game, invest in my name. Check no restraints, I'm obsessed with the pain. I ingest, I retain, assess and I change. Possessed by the thought I'll be free one day from society's restraints. Money, clout and fame, a disease, a plague. We all love to hate, have to play the game, have to make a name. All our insecurities are on display. This is war with the enemy. Think that it was meant to be. Living in a time where disease is on every screen. I won't let them fester me. I know most are festering. Negativity is a plague for the mentally weak. No last, and this life's gonna eat 'em. Make mistakes real fast, then you learn how to beat 'em. If you take off the cast, you can see all the healing. If the pain's in the past, move on from the grieving. Put your foot on the gas, no, never stop competing, yeah. I've been doing this, I'm on it. I just wanna be iconic. Sipping on a gin and tonic, got me going off when I'm on this topic, yeah. If I ever play, I want it. You know that I'm always honest. Stay away from those who are toxic. Keep 'em out your face, no way, you don't want it, yeah. Don't try to drain my energy, the enemy is everything. It's mentally, unhealthily, spreading like a rare disease. But I won't let it get to me, I don't need your therapy. I can leave a legacy of leading by intensity. Come on, we can fight this, freedom is priceless. Spread just like a virus, living in a crisis. Do you feel courageous? Do you seek greatness? Trust me, you can take it. Go on and take your aim, yeah. Built to last. އަބީރު، އަޅުގަނޑަކީ ހައިސިއްޔަތެއް އޮތް މީހެއް ނޫން، ނޯކަރެއް. އެކަމަކު އަޅުގަނޑު ހީކުރަނީ އަބީރަކީ އަޅުގަނޑުގެ ދަރިއެއްކަމަށް. އަބީރުގެ ދިރިއުޅުން ހަލާކުވެގެން ދާތަން ދެކޭކަށް އަޅުގަނޑަކަށް ކުޅަދާނައެއް ނޫން. އަހަންނަކަށް މިވީ ގޮތެއް ނޭނގުނު. މިހެން ވާންވީ ގޮތެއް ނުވިސްނުނު. ރުޅިމަޑު ކުރައްވާ. އެކުދިންނަށް ކިހާ ދެރަ. އެކުދިންނަކީ އަދި އަތުން ފެންދާންޏެއް ނެގޭވަރުގެވެސް ކުދިންނެއް ނޫން. މަޔަކު ބަލާހެން އެހެން މީހަކަށް ނުބެލޭނެ. ސަރޫނާވާ އެ ގެންދިޔައީ އޭނާގެ މަންމަ. އެކަމަކު އިގްބާލް ފަޤީރަށް ކިހިނެއްތޯ ވާނީ؟ ރުޅިމަޑެއް ނުވާނެ ޝަރީފާ. އެމީހުން އެގަނޑެއް ގަންނަތާ ހާދަ ދުވަހެއް. އަބީރު، ތީ އަބީރަށް ހީވެލައްވާ ކުށް ހީއެއް. އެކަހަލަ ކަމެއް ގޭތެރޭގަ ހިނގާނަމަ އަޅުގަނޑަށް ވެސް އެނގޭނެ ނޫންތޯ؟ ވިސްނަވާ. ތިޔަ ނުވާނެ އެ ސާރާމެންގެ ރޭވުމަކަށް ނޫނީ. އެމީހުންގެ ވާހަކަ ގަބޫލު ނުކުރައްވާ. ޝަރީފާ ދެން މިކަމާ މާބޮޑަށް ނުވިސްނާ. ޝަރީފާ، އަހަންނަކަށް މިރޭ ނުކެވޭނެ. ތަށިތައް ނަގަނީ. އާ، އިގްބާލް، ކީއްވެ ތިހިރީ؟ އާ، ރައްޒާޤް، މާ ރަނގަޅަކަށް މި ދިމާވީ. ރަށު ދޯންޏެއް އޮބޭތަ؟ އާ، އަލި ކަތީބުގެ ހޯގުޅާ ހޯމަދެރޭ ފުރާ. ކީއްތަވީ، ރަށަށް ދާންވީތަ؟ އާ، ދޯންޏެއް އޮތިއްޔާ ރަށަށް ދާން ބޭނުމީ. އަހަރެން ކުރިން އައި ދަތުރުގަ ތިގެއަށް ދިޔައިރު ލާހަކު ރަނގަޅަށް ކިޔަވަ ކިޔަވަ ހުރެފަ ކުއްލިއަކަށް ރަށަށް ދާ ގޮތެއް ތިޔަވީ ކިހިނެއްވީތަ؟ ބުނެދޭން ވެސް ލަދުގަނޭ. އަހަރެން ހުރި ގޭގަ ޖެހުނު މައްސަލައެއްގަ އެގެއިން ނެރުނީ. އަހަރެން ހިތަށް އަރާ ބައްޕައަށް ދައްކާނީ ކޮން މޫނެއްބާއޭ ވެސް. އާ، ކިހާ ދެރަ. ދެން ކިހިނެއް ހަދާނީ؟ ދެން ދާނީ ރަށަށް. ހާސްވާނެ ކަމެއް ނެތް، ދެރަވާނެ ކަމެއް ނެތް، ހިނގާ ސައިބޯން ދާން. ޒާހިރު، އިށީނދެ. ސާރާ ގެނަ ކެކުރީނާ. ހާދަ ރަނގަޅޭ. އޭ ޒާހިރު، ތިހާ އަވަސްވާން އައިމަ ޝައްކެއް ވެދާނެ. ވިޔަފާރި ބަނގުރޫޓު ވެދާނެ. ބޯބަހައްޓައިގެން އުޅޭ. ދެން ހަދާނީ ކިހިނެއް؟ ދެން ހަދަންވީ ގޮތަކީ އަހަރެން ގޮވައިގެން ސައިކަލް ދުއްވާލަން ދާންވީ. ފާޚާނައަކަށް ދާން. ތިހާ އަވަސް އަވަހަށް ފާޚާނާއަށް ދާން ވަންޏާ ލޮނު ޕަކެޓު ބޯން ދޭން ޖެހިދާނެ. ހިނގާބަލަ އަހަރެން ގޮވައިގެން ބޭންކަށް. ތިން މީހުން ނައްޓާލީމެއްނު ދެން ރަނގަޅުވާނީ. ފިހާރައިގެ ޝިޕްމެންޓު ވެސް ބޭނުންވާނިއްޔާ. ވަރި ނުކުރަނީސް ގެންދިޔަމަ ދޭނޯ؟ އެކަމާ ޒާހިރު ހާސްވޭ. އެދެމީހުން ވަރިކުރުވާނަމޭ. ވަރިކުރުވާފަ އަހަރުމެން ދެމީހުން އިނީމަ ނިމުނީނު. ދެން ހިނގާ އަހަރެން ގޮވައިގެން ބޭންކަށް ދާން. ދާނަން ދޯ؟ ދައްތާ، ކިހިނެއްބާ ތިއިނީ؟ ކަމެއް ނުވޭ. އަލުން ރުޅިމަޑުކޮށްގެން ގެއަށް ދާންވީނު. ކޮއްކޯ، އަބީރު ބޭބެ ރުޅިމަޑެއް ނުވާނެ. ދޭތެރެ ޖެއްސި މީހަކު ޖައްސާފަ ހުރީ އެއަށްވުރެ މާ ބޮޑަށް. މިހާރު ހުންނާނެ އަބީރު ބޭބެ ރުޅިމަޑުވެފަ. މަންމަ އެކަހަލަ ކަންތައް ކުރަން ވާނެތަ؟ އެއީ މަށަށް މަންމަޔާ ނުވާ ގޮތަކީ ވެސް. ޔަގީނޭ އެކަމަކަށް މަންމަ ގޮތެއް ވާނެކަން. މަ މީ ދައްތަނާ މިތާކަށް ނުގޮސް އައިމުސް. މަގުމަތީ މިއަށްވުރެ ރަނގަޅުވާނެ. މަންމަގެ ޒަވިކުން އަހަރެން ބުނަނީ މީހަކާ އިނދެގެން ވަކިން. ނޫން ކޮއްކޯ. މިކަމުގަ މަންމަ ވާނެއެކޭ ދައްތަގެ ހިތެއް ނުބުނޭ. މަންމަޔަކު ދަރިއަކަށް މިވަރުގެ ހިތާމައެއް ދޭނެހެނެއް ހިއެއް ނުވޭ. މަންމަ އެހެރީ މޮޔަވެފައި ދައްތާ. މަށަށް ހީވަނީ މަންމައަށް ލިބޭނީ ކެއްސެއްހެން. މިހާރުވެސް އެދިޔައީ މިއުޅޭ ޝަހަރުގަނޑުން ބޭރަކަށްނު. ދައްތާ، ހިނގާ އަބީރަށް ފޯނުކޮށްލަން. ފޯނު ކޮށްލީމަ އިނގޭނީ. ދައްތާ، ޝަރީފާ، މިރި ގެންދަން ވީދޯ؟ ބޭބެ ސަރީ. ހެދުން ބަދަލު ކޮށްލަން ގެނައި. އަނެއް ސަހަރެކޭ. ތީ ކޯޗެއް؟ މީ ޝަރޫނާ ދިން ސިޓީއެއް. އެހެންވިއްޔާ ތީގަ އޭނާ ލިޔެފައި އެއްޗެސް އެނގެންވާނެތާ؟ ހީވަނީ މީގަ އޮތީ މާދަމާ ހަވީރު ހެކިން ފޮނުވާނަމޭ އަހަރެން ވަރިކޮށްދޭށޭ. ޒާހިރު ހާދަ މޮޔައޭ ދޯ. އަހަރެން ޝަރޫނާ ވައުދުވީ، ޝަރޫނާ އަނގަބަހުން ބުނީމަ ނޫނިއްޔާމު ވަރި ނުކުރަން ކަމަށް. އެއީ ޒާހިރުއަށް ވެސް ނޭނގޭ ތަންކޮޅެއް ދޯ. އަދި އެންމެ މަޖާ ކަމަކީ، އަހަރެންގެ ރަހުމަތްތެރިޔަކަށް ޒާހިރު ވެގެން ހުރެފަ، އަހަރެންގެ ދިރިއުޅުމުގެ ތެރެއަށް ޒާހިރު ފުންމާލަން ޖެހުނީ. މީ އަދި އެންމެ ހެއްވާ ތަންކޮޅެއް. ކީއްތަވީ؟ މީގަ ގޯހަކީ ކޮބާ؟ އަބީރާ އެއްވަރަށް ސާރާމެންނަކީ ވެސް އަހަރެންގެ ރައްޓެހިން. އެމީހުން ބުނި ކަމެއް އަހަންނަށް ކޮށްލަދެވިދާނެއްނު. ބަލަ ތިޔައީ ޝަރޫނާ ފޮނުވައިގެނެއް ނޫންތަ؟ ޝަރޫނާ މަންމަ ސާރާ ފޮނުވައިގެން ދޯ ތިޔައީ؟ އަހަރެން އުޅެނީކީ ޝަރޫނާ މަންމައަކާ ނޫނޭ އިނދެގެންނެއް ކޮންމެހެން އޭނަ ހެކިވެރިންނާ ޒާތްޒާތުގެ ސިޓީއާ ފޮނުވާކަށް. ބުނަން އަބީ ރަނގަޅު ވާހަކައެއް. ނޫޅެން އުޅޭ އަނބަކު އެއްގޮތަކަސް ގެންގުޅޭން ބޭނުން. ޒާހިރު، ޝަރޫނާއަކީ މީގެ ކުރިން ވެސް މަގޭ އަނބެއް. މިހާރު ވެސް އިނީ މަގޭ އަނބެއް ގޮތުގަ. މުސްތަޤްބަލު ވެސް އޭނަ އިންނާނެ މަގޭ އަނބެއް ގޮތުގަ. މުޖޭ، މުޖޭ އިޤްބާލް ކޮބާ؟ ނޭނގެ، ބަލީ ކަންނޭނގެ. ރޭގަ އެގެއަށްވެސް ދިޔަ އެކަމް އެގެއަކު މީހަކު ނޫޅޭ. އެހެންވެ އައީ. ކޮންމެސް ކަމެއް ނުވާނަމަ ނާހެން ނުހުރިސް. ހަބަރު ބަލަމާ. އާ، ހިތްގަނޑު ވިޔަދޯ؟ އާ، ތިހެން ބުންޏަސް މިހާރު ލަދެއް ނުގަނޭ. މުޖޭ ހިނގާބަ މިއަދު އެގެއަށް ދަމާ. ދެން ދެވޭނީ ކުލާސް ނިމިގެން ހަވީރުކޮޅު އެއްނު. ދެން ހިނގާ ދަމާ ދޯ. އަބީރު، އޭގަ އޯވަފްލޯ ހޮޅި އަޅުވާލަންވީނު. އޭ، އޭ، އަބީރު. ކިހިނެއްތަ ތި ވަނީ؟ މަބުނީ މީގަ އޯވަފްލޯ ހޮޅި އަޅުވާލަންހޭ. އާ، އަޅުވާލަ. އަބީރު، ކީއް ވެފަތަ ތި އިންނަނީ؟ ކޮން ފިކުރެއްތަ ތި ކުރަނީ؟ މަސައްކަތާ ނުވެފަ ތި އިންނަނީ ކީއްވެގެންތަ؟ ހާލިދު، އަތުން ފައިން ގޯސް ހެދިއްޖެ. ހިތަށްވެސް ނާރާ ކަހަލަ ދެރަގޮތެއް ވެއްޖެ. އެއީ؟ ވީގޮތަކީ، އަންހެނުން ގޭގަ ހުރި ފާޑެއްގެ ސޮރަކާ ގުޅާލި. އަހަރެން ކާ ރުޅިއައިސްގެން ދެމީހުން ވެސް ކޮއްޕާ ބޭރަށް ނެރެފި. އެހެން ނުވާނެ. އަންހެނުން ވީ މަންމަ ގޭގަ. އެސޮރު ނޭނގެ ދިޔަ ނުދިޔަ ތަނެއްވެސް. ކުދިންކޮޅު ވެސް މަންމަ ނެތިގެން ގޭގަ ތިބީ ރޯލަ ރޯލަ. ޝަރީފާ އެކަނި ގޭގަ އިންނާނެ. ދެން ކީއް ކުރާނީ؟ އެހެންވީމަ އަހަރެން މާ ރަނގަޅޭނު ފިކުރު ކުރަން މިތާ އިންނަކަން ވެސް. އެހެން މީހަކު ނަމަ މިހާރު އުސްތާކަށް އަރާ ފުންމާލާ. އެހެންތަ؟ އެކަމަކު ބުނަން. އަހަރެންގެ ނަޒަރުގަ ތިޔަކަންތައް ތިޔަހެން ތިވީ ހަމަ އަބީރުގެ ފަރުވާކުޑަކަމުން. އަބީރަށް މަސައްކަތްކޮށްގެން ލާރި ހޯދަނިކޮށް ނިމުނީ. ދެން ވަރިހަމަ ކޮންމެ ގޮތެއްވިޔަސް. ބަލަ އަބީރު، ފިރިހެނުންގެ މަސްއޫލިއްޔަތަކީ ހަމައެކަނި އެއީއެއް ނޫނޭ. އަންހެނުންނާ ކުދިންނާއެކީ ހޭދަކޮށްލާނެ ވަގުތުކޮޅެއް ވެސް ހޯދަން ވާނެ. ދެން އަނބިމީހާ ފިރިމީހާގެ ލޯބި ނުލިބުނީމަ ހެދޭނެ އެކަހަލަ ކޮހޭ. އެކޮސް އަންހެންވެރިން ލައްވާ މި ހައްދަނީ ހަމަ އަހަރުމެން ފިރިހެނުންނެއްނު. ވީމާ ތިކަމުގަ ގޯސް ހެދުނީ ހަމަ އަބީރަކަށްނު. އާ، ތީވެސް ތެދެކޭ. މިހާރު އެބަ ވިސްނޭ. ވިސްނާ، މީ ހަގީގަތް. ހަގީގަތާ ހިސާބަށް އާދެވުނީ ހުރިހާ ހިތާމައެއްވެސް ފިލާދާނެ. އެހެން ހެދީމަ ކުދިންނަށްވެސް ކިހާ ދެރަވާނެ. އާ، ތިޔަސް ތެދެއް. ހާލިދު ވިސްނާދިނީމަ އަހަންނަށްވެސް މިހާރު ހަމަބިމަށް ފޭބިއްޖެ. އާ، ތިޔަކަމުގަ އަހަރެންގެ ކުށްވެސް އެބަ. އަހަންނަށް އަހަރެންގެ ކުދިންނާ ދޭތެރޭގަވެސް މާ ބޮޑަކަށް އަޅައެއް ނުލެވޭ. އެކުދިންވެސް އަހަރެން ދެކެ ލޯބިވުމުގެ ބަދަލުގަ ގަންނަނީ ބިރު. އާ، އަބީރު ތިޔަ ކަހަލަ ގޮތް ހަދާފާނެ ކަމަށް އަހަރެން ހިތަށްވެސް ނާރާ. އަވަހަށް ގޮސް އަންހެނުންނާ ބައްދަލުކޮށް މާފަށްވެސް އެދޭ. އަހަރެން ކަލޭމެން ދެމީހުން ނީނދެ ގުޅުން ތަންވެސް ދުށިން. މިއަދުވެސް އެހެން ވާންޖެހޭނު. ރަނގަޅޭ އެގޮތް. އަލުން އަވަހަށް އޭނާ ގެޔަށް ގެނޭ. އެމީހަކާ އަދި ނިދި ހަލާކުވެ ގުޅުން މިހާ ލިބުނީމަ ތިހެން ހަދާކަށް ނުވާނު. އާ ހާލިދު. އަހަރެން އެބަ އަންނަން އިނގޭ. އެމީހުން އިންޖީނު ބަލާ އަތުވެއްޖިއްޔާ މަޑުކުރުވާ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. ކީއްކުރާ ކުދިބޭ؟ އިގްބާލް އުޅުއްވާތޯ؟ އޭނަ ޖެހުނު ކުޑަ މައްސަލައެއްގަ މިގެއިން ހިނގައްޖެ. ހިނގައްޖެ؟ އެ ކީއްވެގެން؟ އެ ދެން ކުޑަ ކަމެއްވެގެން. ނާ ބުނެބަލަބަ. ތީ އިގްބާލްގެ ކޮއްކޮއަކީތަ؟ ދާނި. މީ ލައިލާ، މީ މުޖޭ. އަޅުގަނޑުމެން މީ އިގްބާލާ އިސްކުލާހުގަ އުޅޭ ރަހުމަތްތެރިން. އިގްބާލް ދުވަހަކުވެސް ގަޑިޖެހި ގޮތްގަވެފައެއް ނެތް. އެހެންވީމަ މިއަދު ނާގޮތެއް ބަލާލީ. ނާ ބުނެބަލަބަ ކީއްތޯ ވީ؟ އިގްބާލާ މިގޭ އަބީރުގެ އަންހެނުންނާ ދޭތެރޭގަ ގުޅުމެއް އޮންނަ ކަމަށް ޝައްކުވެގެން އަބީރު އޭނާ މިގެއިން ނެރުނީ. ކިހާ ދެރަ. ހަމަ ތެދެއް. ހާދަ ދެރައޭ. އަހަންނަށް ހަމަ ޔަގީން އިގްބާލް ތިޔަކަހަލަ ކަމެއް ނުކުރާނެކަން. އަހަންނަށް ވެސް ތިހެން ހީކުރެވުނީ. ނަމަވެސް ފަހުން އެނގުނީ އެއީ ދެބެންކަން. އެކަމަކު ކީއްކުރާނީ؟ މިކަން މިހެން ވެއްޖެ. މުޖޭ ދެން ހިނގާ ދަމާ ދޯ. ދެން ދަނީ އިނގޭ މިވަގުތު. ހަލޯ؟ ހަލޯ، ކޮންތަނެއްތޯ؟ ބިއުޓީ މަންޒިލް. ޝަލޫނާ ގުޅިދާނެތަ؟ އަބީރުގެ އަނބެއްކަމަކު ބޭނުން ނެތިގެން ދޫކޮށްލީމެއްނު މިގޭގަ އިނީ. ދެން ދެވަނަ ފަހަރަށް ގުޅާފިއްޔާ ކަންތައް ކުރާނެ ގޮތް އެނގޭނީ މަށަށް. މަންމާ، ކާކު ފޯނެއްތަ؟ ނޭނގެ، ނުބައި ނަންބަރެކޯ. މަންމަ ތިއުޅެނީ އޮޅުވާލަންތަ؟ އަބީރެއްނު ފޯނު ކުރީ. ނޫނޭ، މަންމަ އޮޅުވާލާކަށް ނޫޅޭ. އަބީރުގެ ފޯނެއްވިޔާ މަންމަ ނުބުނެއެއް ނުހުންނާނެއްނު. އެކަމަކު މަންމަޔަކަށް ހިއެއް ނުވޭ އަބީރު ދަރިފުޅަކަށް ގުޅާނެހެންނެއް. އޭނަ ދަރިފުޅު ބޭނުން ނެތިގެން ދޫކޮށްލާފަ ތީނީ. ބޭރަށް ދާންތަ ތިއުޅެނީ؟ ނޫން މަންމާ، ހަމަ ފެންވަރާ ރީތިވެ. އާދެ. އަބަދު ރޮނީ ރަތްކޮޅެއް ވެސް ނުކައޭ. މިއަދު އެއްވެސް އެއްޗެއް ނުކައި ތިން ދަރިފުޅާ. ކޮންމެސް އެއްޗެއް ކާން ވާނެ އަންނަން ބޯތަކެއް ހަދާ އިނގޭ. ދަރިފުޅާ، މި ބުއްތަކެއް ބޯލަން ވީނު ދޯ؟ އަން ބޯލަ. މަންމަ ދުންބާނެ. މިތަ އަޅާބަލަ. މަންމަ ދުންބާނެ. އަން ބޯލަ ދެން. ބައްޕަ ބަސް އަހަން ބޯލަ. އާ، ތީ އެއްކަލަ ގޮތް ވަނީއޭ. ރަނގަޅު ކުދިންނެއް ބޮޑަލެއް ނަހަކާނެ. އަވަހަށް ބޯލަ ދެން. ޔޯ، ޔޯ، ނާނެ، އަވަހަށް ބޯލަ. ބުޅަލަކަށް ދެން މި ބަސްއަހާ ކުއްޖެކޭ ދޯ؟ އަވަހަށް ބޯލަ. އަވަހަށް ބޯލަ ދަރިފުޅާ. އަބީރު ކީއްވެތޯ މިއަދު އެމަންޖެ ރޮނީ؟ ނޫނޭ މީނަ މަންމަ ހޯދަން މޭ ބުއްތަކެއް ވެސް ނުބޮއެގެން އުޅެނީ. އެކު ބަސްއަހަން ބޯލަ އިނގޭ. ބައްޕަ އަތުން މީނަކަން ބަސްއަހާ ކުއްޖެއް ނޫން. ބޯލަ އިނގޭ. ބައްޕަ އަތުން ބޯލަ. ނިކަން ބަސްއަހާ ކުއްޖެކޭ އިނގޭ. އަވަހަށް އެއްކޮށް ބޯލަ ބައްޕަ އަތުން އިނގޭ. އޭނައަށް ވެސް ރޮވޭނެތާ. އެވަރު ކުއްޖަކު މަންމައާ ވަކިން އުޅެން ޖެހުނީމަ ކިހާ ހަނދާން ވާނެ މަންމަ މަތިން. މަންމަ މަތިން ހަނދާން ވާވަރުން އޭނައަށް ރޮވެނީ. އެހެން ވާން އެ ޖެހުނީ ހަމަ އަބީރަށް ނުވިސްނުނު ކަމަށް. ފައުޒިއްޔާއަކަށް އަދި ނޭނގޭނެ މިހިން ގޭގަ ހުންނަ ކުއްޖަކާ ޝަރޫނާ ގުޅާލިޔަކަސް. ތިހިން އަދި ވަތްލާ އުޅޭ ބަޔަކަށް ހަމަ ނޭނގި އޮވެދާނެ. އަހަންނަށް ވެސް މި ވިސްނުނީ ހާދަހާ ފަހަކުންނޭ. ނޫނޭ، ނޫނޭ އަބީރު. ގޯސް ވާހަކަ ނުދައްކާ. ތިޔައީ މިހާރަކަށް އައިސް އެންމެ ވަރި ގިނަވަމުންދާ އެއް ސަބަބަކީ. ކަމުގެ ދެކޮޅު ނުބަލާ، ރުޅިއަންނަހާ ފަހަރަކު އެންމެ ފުރަތަމަ ވަރި އެ ލަފްޒު ބުނެވޭތީ. ނޫނޭ ފައުޒިއްޔާ، މީ މީހަކު ބުނި ތޯތޯ ބަހެއް ނޫނޭ. ތިޔަ ދަތުރު ދިޔަ ދުވަހަކު ނެގި ފޮޓޯތަކަކާ އަދި އަހަންނަށް ފެނުނު މަންޒަރަކުންނޭ އަހަރެން އެހާ ބޮޑަށް ރުޅިއަންނަން ޖެހުނީ. ތީހާ މުޅިން ކުށްހީއެއް. ތިވަރު ކަމެއް ހިނގަމުންދާނަމަ އަހަންނަށް ނޭނގި ނުހުންނާނެ. އަހަންނަކީ ރެޔަކާ ދުވާލު ތިން ހަތަރު ފަހަރު މިގެއަށް ވަދެ އުޅޭ މީހެއް. އަދި އަމުދު އަހަންނަކީ ޝަރޫނާގެ އެއްއެއް ކަހަލަ މީހެއް. ތިބުނާ ދަތުރު އަހަރެން ވެސް ދިޔައިން. ޝަރޫނާ އަބީރު ނުލާ ދެވިގެން އެކަމާ ދެރަވެގެން އަހަރެން ކައިރީ ދެއްކި ވާހަކަ އަހަންނަކަށް ނުއެނގޭނެ. އޭނަ އެކަމާ ހުރީ ވަރަށް ދެރަވެފަ. އަދި އަބީރުގެ މަސައްކަތް ހުންނަ ގޮތުން އަބީރުއާ ޝަރޫނާ ދެމީހުން އެކުގަ މިހާރު ތަންތަނަށް ނުދޭ ވާހަކަ ވެސް އަހަރެން ކައިރީ ބުނި. ދެން އަހަރެން ބުނި އަނެއްކާ އަބީރު ބުނި، އަހަރެން ބުނި އަސްތަޣްފިރުﷲ އެއްގޮތަކަށް ތިހިން ހީ ނުކުރާށޭ ބުނި. އެއަށްވުރެ މާ އަހަރެމެން ދެމީހުން ގުޅުން ބަދަހިވާނެ. ކޮންމެ ވާހަކައެއް ދެއްކިޔަސް އަހަރެން އަތުގަ ހެކި ފެންނަން އެބަހުއްޓޭ. އެމީހުން އެދުވަހު ނަގާފަ ހުރި ފޮޓޯތައް ފައުޒިއްޔާ ފެނުނަމަ ފައުޒިއްޔާ ވެސް ތިހިނެއް ނުބުނާނެ. ސުބުހާނަﷲ. މިހާރުތާ މި ވެގެން އުޅޭ ގޮތް މި އެނގުނީ. ތީ އެ ޒާހިރު ކަލޭމެން ދެމަފިރިން ދުރުކުރުވަން ރޭވި ރޭވުމެއް. ކިތަންމެ ދުވަހެއް ދުރުދުރުން ދުރުދުރުން ޝަރޫނާ އަޅާގަނެގެން ޒާހިރު އުޅޭތަ؟ ޝަރޫނާގެ މަންމަގެ ބޮލުތެރެއަށް ވަދެގެން ވެސް އެއުޅެނީ އެ ޒާހިރު. އެ ދަތުރު ދިޔަ ދުވަހުވެސް އަބީރުގެ ތި ރައްޓެހި ޒާހިރު ދިޔަ. ގޮސް އެ ބުނީ އެންމެ ފުރަތަމަ ފޮޓޯ ނަގަމާހޭ. އެންމެ ކުރިން ނަގާނީ ހުރިހާ ބޮޑެތި މީހުންގެ ފޮޓޯއެއް. ކިޔާފަ ޝަރޫނާ އިގުބާލުގެ ފޮޓޯތައް އެކި ގޮތްގޮތަށް އެކި ގޮތްގޮތަށް ނަގަމުން ގޮސް އިރުކޮޅަކުން ބުނޭ ފިލްމު ހުސްވެއްޖެ. ކުޑަކުދިން ނަގާނެ ފިލްމެއް ނެތޭ. ތިޔަ ފޮޓޯތައް ތިއުޅެނީ އަބީރަށް ފެނިގެން. އާ، އަހަންނަށް މި ހެދުނީ ވިސްނާނުލާ ވަރަށް ބޮޑު ގޯހެއްތަ؟ މާތް ކަލާކޯ، ކިހިނެއް އެނގޭނީ މީ ދެމަފިރިޔަކު ދުރުކުރުވަން ޖެހި މަޅިއެއްކަން؟ ޒާހިރު ޖެހި މަޅީގަ ތިހިރީ ރަނގަޅަށް އަބީރު ޖެހިފަ. އިގުބާލު އަބަދުވެސް ބުނޭ ޝަރޫނާ އަބީރަކީ އަހަރެންގެ އެއްބަނޑު އެއްބަފާ ބައެކޭ. އޭނަގެ އަމަލުތައް ވެސް ހުންނަނީ އެގޮތަށް. އަހަންނަށް ހަމަ ޔަގީން އިގުބާލު އެފަދަ ކަމެއް ނުކުރާނެކަން. އަދި އަމުދުން ޝަރޫނާ ތިފަދަ ވިޔާނުދާ ކަމެއް ކުރާ ވަރަށްވުރެ މާ ބޮޑަށް އަބީރު ދެކެ ލޯބިވޭ. އަބީރު ހޭއަރާބަލަ. އެ ޒާހިރު އެއުޅެނީ ކަލޭމެން ދެމީހުންގެ ދިރިއުޅުމަށް ވިހަލާން. ފައުޒިއްޔާ، އަހަންނަށް މިހެދުނީ ކިހާ ބޮޑު ގޯހެއް؟ އަހަރެން މިހާރު އޮންނާނީ ވަރިވުމުގެ އިޚްތިޔާރު ޝަރޫނާގެ މައްޗަށް ދޫކޮށްލާފަ. ޔަގީނެއްނު ތިހެދުނީ ގޯހެއްކަން. ރުޅިއަންނަ ކޮންމެ ފަހަރަކު ވިސްނާނުލާ އެންމެ ފުރަތަމަ ވަރި ކޮށްލުމަކީ މުޖުތަމަޢުގަ މިހާ ވަރިގިނަވާ ސަބަބަކީ. އަބީރު ހާދަ މޮޔައޭ. ޝަރޫނާ ވަރިކޮށް ފޮނުވާލައިފި ނަމަ، ކުދިންގެ މުސްތަގުބަލަށް ލިބޭނެ ދެރަޔަކާ މެދު އަބީރު ވިސްނައެއް ނުލަމުތަ؟ އިގުބާލު ދޭތެރޭގަ އަބީރު ތިހެން ކަންތައް ކުރީމަ، އިގުބާލުގެ ބައްޕަޔާ އަބީރު ދައްކާނީ ކޮން މޫނެއް؟ ދެމީހުންގެ ރަޙްމަތްތެރިކަން ވެސް ކެނޑުނީ. މުޅި ރަށަށް ގިނަވެ ބޭޒާރުވި. ކުށެއް ނެތް އިގުބާލު ކިހާ ދެރައެއް ވާނެ. ދެން ހަދާނެ ކިހިނެއް؟ ހަދާނެ ގޮތް ނޭނގި ފިނޑިވާނެ ކަމެއް ނެތް. ހަމަ މިހާރު ސަރޫނާ އިގުބާލު މިގެޔަށް ގެންނަންވީ. އަދި ހަމަ ޒާހިރު އެކުރާ ކަންތަކުގެ ހިތި ނަތީޖާ ޒާހިރަށް ދައްކާލަންވީ. އަދި ބުނަން ވާހަކައެއް، އަބީރުގެ މައިދައިތައަށް ވެސް މިކަން ވަމުންދާ ގޮތް ވިސްނިއްޖެ. މަގޭ ކައިރީ އެވާހަކަ ދައްކައިފި. އަހަރެން މިހިރީ ސަރޫނާ ފޮނުވާލީ މިގެއަށް ނުވެސް ވަންނާނަމޭ ހީކޮށް. އެކަމަކު މިތިބަ ކުޑަކުޑަ ކުދިންކޮޅު ދެކިލާ ހިތުން މިއަދު މި ވަދެވުނީ. ނަސީބެއްނު ވަދެވުނުކަން. އިގްބާލް، ބޭބެ މިއައީ ކަންތައް މިވެގެން އަދިވެސް ބޭބެ ޔަގީން ނުކުރެވޭތީ. އެފަހަރު އެހާ ބޮޑަށް ރުޅިއައިސް ހުރެގެން ބޭބެ އިގްބާލާ ދޭތެރޭ އެހެން ކަންތައް ކުރެވުނަސް، މިފަހަރު މިއައީ ރަނގަޅަށް ވިސްނާފަ، އިގްބާލް ކާރީ ހަމަ އަހާ އޮޅުން ފިލުވަން. ބޭބެ ބޭނުންވަނީ އިގްބާލްގެ ދުލުން ބޭބެ ކާރީގަ ރަނގަޅަށް ވީގޮތް ކިޔާދޭން. އަޅުގަނޑު އަބީރު ބޭބެ ކައިރި ހުރީ، އަބީރު ބޭބެއަކީ އަޅުގަނޑުގެ އެއްބަނޑު އެއްބަފާ ބޭބެއެއް ކަމަށް ދެކިގެން. އަދި ޝަރޫނާއަކީ އަޅުގަނޑުގެ އެއްބަނޑު އެއްބަފާ ދައްތައެއް ކަމަށް ދެކިގެން. އަދި އަބީރު ބޭބެގެ އަންހެނުންނާ އަޅުގަނޑާ ދޭތެރޭ އެކަހަލަ ގުޅުމެއް ދުވަހަކުވެސް ހިނގާފަ ނުވާނެކަން ޔަގީންކޮށްދެން. އަދި އެ ފޮޓޯތަކަކީ ވެސް ޒާހިރު ރާވައިގެން ކުރި ކަމެއްކަން އަޅުގަނޑަށް އަދި ކިރިޔާ މިހާރު މި އެނގުނީ. ޒާހިރު އަބީރު ބޭބެއަށް އޮޅުވާލިލެއް ބޮޑުކަމުން އަޅުގަނޑުމެން ދެބެންގެ އަހުވަންތަ ލޯބީގެ މާނަވެސް އޮޅުނީ. އެއީ ޒާހިރުގެ ރޭވުމެއްކަން މިހާރު ބޭބެއަށް ވެސް އެބަ. އެކަމަކު، ހިތުން ނުފިލި ތަދަކީ އެދުވަހު ބަދިގެ ތެރެއިން ފެނުނު މަންޒަރު. އެދުވަހުވެސް ވީގޮތަކީ ޝަރޫނާގެ އަތަށް ކުރައްޕެއް އަރައިގެން ހަޅޭއްލަވަން ހެދީމަ އަޅުގަނޑު ގޮސް ފޮޅާލީމަ އޭނައަށް ބިރުން އަޅުގަނޑު ގައިގަ ލައްގަނެވުނީ. އެތަން އަބީރު ބޭބެއަށް ފެނިލެއްވި. އެހެން ނުވާނެ. މީ ހަމަ ހައްގު ތެދެއް. އަބީރު ބޭބެ އަޅުގަނޑާ މެދު އެއްވެސް އިތުބާރެއްވެސް ނުކުރެއްވީމެއްނު. އަޅުގަނޑު އަބީރު ބޭބެގެ ބަސް އަހައިގެން ކުރި ހިދުމަތުގެ އިނާމަކީ ލަދުން އިސް އުފުލާލަން ވެސް ނުކެރޭ ވަރުގެ ހުތުރު ބަދުނާމެއް. އިގްބާލް، ތިހެން ނުބުނޭ. ނޫން، އަޅުގަނޑަށް މިވަރުން ފުދިއްޖެ. ސަހަރޯ، އަހަންނަށް މިކުރެވުނީ ކީއް؟ ހާދަ ދެރައޭ. އިގްބާލް، ބޭބެއާ މެދު ހިތްބަރު ނުކުރޭ. ބަޔަކު ދޭތެރެ ޖައްސާގެން މިވަރަށް އޮޅުވާލާފިއްޔާ މިހެން ހަމަ ވެދާނެ. ބޭބެއަށް މާފުކުރޭ. އިގްބާލް ނެތި މިވީ ދެ ދުވަހު ބޭބެއަށް ހީވީ ބޭބެގެ އެއް ކުއްޖަކު މަދުވެއްޖެހެން. ބޭބެގެ ތިބެނީ ދެ ކުދިންނެއް ނޫންހެން، ތިން ކުދިންހެން. އަނެއްކާ، ގޭގަ ތިބޭ ކުޑަކުޑަ ދެ ކުދިން ވެސް އިގްބާލްގެ މަތިން ހާދަ ހަނދާންކޮށްފަ ރޮއެ. އެކުދިންގެ މަންމަ ނެތީމަ އަދި އިގްބާލް ނެތީމަ ކިހާ ދެރައެއްވާނެ. ހުރިހާ ކަމެއްވެސް ކުރަން ހުންނަ މީހަކީ ޝަރީފާ. އިގްބާލް ބޭބެމެންނާ ވަކިވެގެން އައިމަ ބޭބެގެ ހިތަށް ހާދަ އަސަރެއް މިހާރު ކޮށްފި. ވެދިޔަ ތަނަށް ދެން ރުޅިމަޑުކޮށްގެން ބޭބެ މާފުކޮށްފަ ހިނގާ ގެޔަށް. ނޫން، ދެން އަޅުގަނޑު ދާނީ ރަށަށް. ނޫނޭ ނޫނޭ، ތިހެން އެއްގޮތަކަސް ކަންތައް ކޮށްގެން ނުވާނެ. ތިހެން ހެދީމަ އިގްބާލުގެ ކިޔެވުމަށް ވެސް ނުލާހިކު ބޮޑަށް ގެއްލުން ވާނެ. ބޭބެސް ގަބޫލު ކުރަމޭ ބޭބެގެ ކުށުންކަން މިހެން މިވީ. އެހެން ބޭބެ ދެން މާފު ކުރޭ. އިގްބާލް ބުނަމޭނު އަބީރަކީ އިގްބާލްގެ ހަމަ ޚުދު ބޭބެއެކޭ. އެހެން ބޭބެގެ ހިތުގަ ނުޖައްސާ ހިނގާ ގެޔަށް ދާން އަވަހަށް ބަސް އަހައިގެން. ހިނގާ ދޯނި ދޮށަށް ގޮސް ދަބަސް ހިފައިގެން އަންނަ. ރޭގަ ހޯބަޅާ ކުރިއިރު އެއިން އަޅުގަނޑަށް ދެވުނުނަމަ އަބީރު ބޭބެއަކާ ބައްދަލެއް ވެސް ނުވޭ. ނަސީބެއްނު. ދޯނި ބަދަލުވެގެން ވެސް ހުރި އެއްކަން ހިނގާ ދާން. ދަރިފުޅާ ސައީދު ނުރޮއެ، މަންމަ ދާނަމޭ އިނގޭ. މަންމާ. ދަރިފުޅާ، ކޮއްކޮ. ކޮއްކޮ ނިދާފަ. މަންމަ އާދޭ. ދަރިފުޅާ، ކޮބާ ބައްޕަ؟ މަންމާ، ދެން އާދޭ. ދަރިފުޅާ، ސައީދު، ސައީދު. ބޭއްވީތަ؟ ދަރިފުޅާ، ކާކު ފޯނު؟ ސައީދު، ކިހިނެއް ވީ؟ ކިހިނެއް ވީ؟ އެވަރަށް ބުނީމަސް އެގެޔާ ގުޅީ. މަންމައަކަސް އަހަރެންގެ ކުދިންނާ ގުޅީމަ އެކަމަކާ ބެހޭނެ ކަމެއް ނެތް މަންމަ. ޝަރީފާ. އަހާ، އިގްބާލް އައީތަ؟ އާ، އަބީރު ބޭބެ ބަލާ ދުރުވީމަ އައީ. އާ، ދެން ޝަރޫނާވެސް ގެނައިމަ ހަމަޖެހޭނެ. އަހަރެން ހާދަ އުފާވެއްޖެ. ހާދަ ދުޢާއެއް ވެސް ކުރީމޭ. ނިކަން ވިސްނަބަލަ. މި ހުރިހާވެސް ކަމަކީ ސާރާމެންގެ ރޭވުން. އެހެންތަ؟ އެއީ ޝަރޫނާމެންގެ މަންމައޭ ބުނާތީވެސް މަ ހައިރާންވަން. އޭ އިގްބާލް، އަންހެން ކުއްޖަކު ހޯދަން އައޭ. ވަރަށް ދެރަވެގެން ވެސް އުޅުނު. މަށަށް ހީވަނީ ލައިލާއަކާ މަޖުނޫނަކާހެން. ތި ވާނީ މުޖޭއާ ލައިލާ ކަމަށް. އެމީހުން ވަރަށް ދެރަވެގެން އުޅުނު ދިޔަތަނެއް ނޭނގިގެން. ދެން ޝީރީނާ ފަރުހާދާ ވިޔަސް ހެޔޮ. ހިނގާ ބަތްކާން. ލައިލާ ދޯ؟ ހަލޯ. ޝަރޫނާތަ؟ އާ، ޝަރޫނާ މި. އަބީރުތަ؟ އަބީރު، އަދިވެސް ކުރެވުނު ވަރު ކުޑައީތަ؟ އަބީރު ކުރިމަތީގަ އަހަރެން މީ އެއްވެސް މީހެއް ނޫނެއްނު. އަބީރު އަހަރެން ކުރި ގިނަގުނަ ހިދުމަތުގެ އަބީރު ވަޒަނެއް ނުކުރޭ. އަހަރެން ގެއިން ކޮއްޕާ ބޭރަށް ނެރުން އިރުގަ އެއްވެސް އެއްޗެއް ހިތަށް އެރިތަ؟ އެގޮތަށް އަހަންނަށް އުނދަގޫ ކުރަން ފޯނު ކުރާން ކެތް ދެނެއް. ހަލޯ. އަލުން އިތުރަކަށް ދައްކާނެ ވާހަކައެއް ނޯންނާނެ. ޝަރޫނާ، އަޑުއަހާބަލަ. ތިކަން ބޮޑު ކަމަކަށް ވެއްޖެއެއްނު. އާއްމު އުނދަގޫ ކުރަންޏާ ރިޕޯޓް ކުރެވިދާނެ. މާޖިދޭ ގުޅުއްވާތޯ؟ ކީކޭތޯ؟ އަޅުގަނޑަށް އޮޅުނީ. މާފް ކުރައްވާ. މާޖިދު މިވަގުތު ގެއަކު ނޫޅޭ. އާދެ، އާދެ. ބާއްވާނަން އިނގޭތަ؟ އާ، އެންމެ ރަނގަޅު. ޒާހިރު، ތި ހަދާ އެއްޗެއް ނޭނގުނު، ހާދަ ބައިވަރެކޭ ތި ގެންދަނީ. މިވާގޮތެއް ނޭނގުނު ދޯ ބަކުރަކަށް؟ އާ، މަވާ ހަމަ ކޮސްވެއްޖެ. އެހެންވީ އަހާބަލަ. ސާރާ ފިހާރައަށް އަންގާފަ އޮންނަނީ އަހަރެން އައިމާ ބޭނުން އެއްޗެއް ދޫކުރަން. ދެން އަހަރެން މިހަދާ ގޮތަކީ އަހަރެން ހިތަށް އެރި އެއްޗެއް ބޭނުން ވަރަކަށް ގެންދަނީ. ސާރާ ދައްކާލަނީ ނިގޫކޮޅު. މުސްކުޅި އަންހެނެއްގެ ސިކުނޑިއަށް ކޯޗެއް ވިސްނޭނީ؟ އާ، މިހާރު ތިއޮތީ ހަޒާނާގެ ތަޅުދަނޑި ލިބިފަ ދޯ؟